އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރަފީޤާ ޙާމިދު. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތުތައް ގެނެސްދިނުމަށް ހަމަޖެހިފާ މިވަނީ މިއަހަރުގެ ޙައްޖުގެ އަޅުކަމާ ނުވަތަ މިއަހަރުގެ ޙައްޖުގެ އަޅުކަން ކުރުމަށް ހަމައެކަނި ސައުދީގަ އުޅޭ 60,000 މީހުންނަށް ދިނުމަށް އެގައުމުގެ ސަރުކާރުން ނިންމުމާއެކީގަ މިވަގުތު ޙައްޖު ކޯޕަރޭޝަނުން ވެފާ ހުރި ތައްޔާރީތަކާ ނުވަތަ ޙައްޖު ކޯޕަރޭޝަން މިކަމާ ގުޅިގެން ޙައްޖު ކޯޕަރޭޝަންގެ މަސައްކަތްތަކާ އަދި މިނޫނަސް ޙައްޖު ކޯޕަރޭޝަނާ ގުޅޭ އިތުރު ތަފްސީލީ މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ ތެރެއިން ގެނެސްދޭނަން. މި ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ހަމަ ފާހަގަކޮށްލަން، މި ކޮވިޑް 19އާ ގުޅިގެން މުޅި ދުނިޔޭގަ މިހާރު ފެތުރެމުންދާ ކޮވިޑް 19އާ ގުޅިގެން މިއަހަރުވެސް ސައުދީ އަރަބިއްޔާގެ ސަރުކާރު މިވަނީ ހަމައެކަނި އެގައުމުގަ އުޅޭ ރައްޔިތުންނަށް ޙައްޖުގެ އަޅުކަން ކުރެވޭނެ އިންތިޒާމު ހަމަޖައްސާފަ. މިގޮތުން އެގައުމުގަ އުޅޭ 60,000 މީހުންނަށް މިއަހަރު ޙައްޖުގެ އަޅުކަމުގަ ބައިވެރިވެވޭނެ ކަމަށް އެގައުމުން ރޭގަ ވަގުތެއްގަ ހާމަކުރައްވާފަ މިވަނީ. ފާހަގަކޮށްލަން މިދިޔަ އަހަރުގަ ވެސް ހަމަ ކޮވިޑް 19އާ ގުޅިގެން މި ޙައްޖުގެ އަޅުކަން އަދާކޮށްފަ މިވަނީ އެގައުމުގަ އުޅޭ، އެގައުމުގެ ރައްޔިތުންނާ އަދި އެގައުމުގަ އުޅޭ އެހެން ގައުމުގެ މީހުން ހިމެނޭހެން 100000ހާ މީހުން. އާންމު ގޮތެއްގަ 2 މިލިއަނެއްހާ މީހުން ކޮންމެ އަހަރަކުވެސް ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ސައުދީއަށް ދޭ. މީގެ ތެރޭގަ ރާއްޖެއިން ވެސް ކޮންމެ އަހަރަކުވެސް، ކޮންމެ އަހަރަކު ރާއްޖެ ލިބޭ 1000 ޙައްޖު ކޯޓާގަ ދިވެހިން ޙައްޖުގެ އަޅުކަން އަދާކުރަން ސައުދީ އަރަބިއްޔާއަށް ދާކަން ފާހަގަކޮށްލަން. މި މައުޟޫޢާ ގުޅޭގޮތުން ހަމަ އަޅުމެން މައުލޫމާތުތައް ގެނެސްދިނުމަށް ހަމަޖެހިފާ ވާއިރުގަ، މި މައުލޫމާތުތައް ގެނެސްދިނުމަށް އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ ޙައްޖު ކޯޕަރޭޝަންގެ މެނޭޖަރ ކޯޕަރޭޓިވް އެފެއާޒް އައިޝަތު ގާހިރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަދި ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ވެސް ފާހަގަކޮށްލިހެން، މި ޙައްޖުގެ އަޅުކަން މިއަހަރު އަދާކުރުމަށްޓަކާ ހަމައެކަނި ސައުދީގެ ރައްޔިތުންނަށް މި އެ ފުރުސަތު ދީފަ މިވަނީ. މިއާ އެކީގަ ހަމަ ގައިމުވެސް ހުންނާނެ އެންމެ ފަހު ވަގުތަށް ވެސް ޙައްޖު ކޯޕަރޭޝަން ތައްޔާރުވަމުން ދާނެ. ޙައްޖު ކޯޕަރޭޝަނަކީ ސަރުކާރުގެ ކުންފުންޏަކަށް ވުމާ އެކީގަ ނުވަތަ ރާއްޖެ ލިބޭ ކޯޓާގެ ދެބައިކުޅަ އެއްބައި ޙައްޖު ކޯޕަރޭޝަނަށް މި ލިބެނީ. ކޮބާތޯ މި ކަމާ ގުޅިގެން ޙައްޖު ކޯޕަރޭޝަނުން ވެފަ ހުރި ތައްޔާރީތަކާ އަދި ޙައްޖު ކޯޕަރޭޝަންގެ މި ނިންމުންތަކަކީ؟ ތި ވިދާޅުވިހެން، މިހާރު މިއަހަރުގެ ޙައްޖު ހަމައެކަނި ސައުދީގަ ދިރިއުޅުއްވާ ފަރާތްތަކަށް އެކަނި ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު އެ ގައުމުން ކަނޑައެޅުމާ ގުޅިގެން އަޅުމެން ވަމުންދިޔަ ތައްޔާރީތަކަށް ބަދަލުތަކެއް ގެންނަން ޖެހި، މިއަހަރުގެ ޙައްޖުގަ އަޅުމެންނާއެކު ބައިވެރިވާން ކަނޑައެޅިފައިވާ ފަރާތްތަކަށް ފުރުސަތު ނުލިބޭގޮތް މިވަނީ ދިމާވެފަ. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެން ހަމަ މި އެންމެ ފަހުވަގުތާ ހަމަޔަށްވެސް ދިޔައީ ހަމަ ތައްޔާރުވަމުން އިނގޭތޯ. އެގޮތުން މިއަހަރުގެ ހަމަ ކުރީކޮޅުން ފެށިގެން ހަމަ މިދިޔަ އަހަރުވެސް މިކަހަލަ ހާލަތެއް ދިމާވުމާ ގުޅިގެން ހަމަ ކުރިޔާލާ ތައްޔާރުވެގެން ތިބުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ މިއަހަރުގެ އެންމެ ކުރީކޮޅުގަ ރާއްޖެ ވެކްސިން ގެނައުމާ އެއްކޮށް، ވެކްސިން ޖަހަން ފެއްޓުމާ އެއްކޮށް އަޅުމެންގެ ޙައްޖު ލިސްޓުގަ ތިބި ހުރިހާ ބޭފުޅުންނަށް އެހެން ހަމަ މެމްބަރުންނަށް ގުޅާފަ އަޅުމެން މެސެޖްކޮށް، އެބޭފުޅުންނަށް މައުލޫމާތު އެރުވިން، ވީހާވެސް އަވަހަކަށް ވެކްސިން ޖައްސަވައިގެން ތައްޔާރީ ހާލަތުގަ ތިބުމަށް. އެއީ ސައުދީން އެގޮތަށް ކަނޑައަޅާފި ކަމުގަ ވާނަމަ، ފަހުވަގުތު ވެކްސިން ނުޖަހާ ހުރުމުގެ ސަބަބުން އެއްވެސް ބޭފުޅަކަށް ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ގެއްލެން އަޅުމެން ބޭނުން ނުވާތީ. އެހެންވެ، އެ މައުލޫމާތު އެބޭފުޅުންނަށް އަރުވާ އެކަން އަޅުމެން ދިޔައީ އެޗްޕީއޭއާ މަޝްވަރާ ކޮށްގެން ހަމަ އެ ފުރުސަތު ހޯދަދިނުމަށް މަސައްކަތް ކުރަމުން. ދެން އަދި ހަމަ އެއާއެކު އަޅުމެން ޙައްޖުވެރިންގެ މި ޙައްޖު ކިޓްތަކާ ޙައްޖު ފޮށި މި އެއްޗެއްސަކީވެސް މި އަޅުމެން ކުންފުނީގެ ފަރާތުން ޙައްޖު ޕެކޭޖްގެ ތެރެއިން އެބޭފުޅުންނަށް އަރުވާ ތަކެއްޗަށް ވުމާއެކު މިކަހަލަ ތަކެތި ހޯދާ، ބޭނުންވާ އިތުރު އެހެން ބައެއް އައިޓަމްތައްވެސް ހަމަކޮށް، ދެން އަދި ހަމަ އެއާއެކު ހަމަ ގަވާއިދުން ޙައްޖު މިނިސްޓްރީން އެބޭފުޅުން ޕަބްލިޝް ކުރައްވާ މައުލޫމާތުތައް ބަލަމުން އަޅުމެން ހޯދަމުން ދިޔައީ އެންމެ ފަހު ވަގުތާ ހަމަޔަށްވެސް. ދެން ވަރަށް ބޮޑު އުއްމީދަކާ އެއްކޮށް ތިބީ ހަމަ އިއްޔެއާ ހަމަޔަށްވެސް. އެހެންނަމަވެސް އިއްޔެ އެގޮތަށް އިއުލާން ކުރެވުމާ ގުޅިގެން އަޅުމެން ދެން އަނެއްހެން ބުނާނަމަ ހަމަ ވަރަށް ހިތާމަވެރި ހާލަތެއް އަޅުމެންނަށް ވެސް ދިމާވި. ދެން ސައުދީ މިގޮތަށް ނިންމުމާ އެކީގަ ކިހިނެއްތޯ ޙައްޖު ކޯޕަރޭޝަނުން މިކަމާ ގުޅިގެން މި ނިންމާފަ ވަނީ ކޮން ކަހަލަ ގޮތްތަކެއްތޯ؟ އާދެ، އަޅުމެން މިހާރު އަޅުމެންގެ ހުރިހާ ޙައްޖު ލިސްޓުގަ ތިބި ހުރިހާ ބޭފުޅުންނަށް ވެސް މައުލޫމާތު ހިއްސާ ކޮށްފަ ވާނީ މިއަހަރު އަޅުމެންނަށް ފުރުސަތު ނުލިބޭ ކަމަށް. ދެން ހަމަ އެއާއެއްކޮށް އެބޭފުޅުންނަކީ ހަމަ ކުރީ ބައިގަ ފައިސާ ދައްކައިގެން ޙައްޖު ޖާގަ ރިޒާވް ކޮށްފަ ތިއްބަވާނެ ބޭފުޅުން އަޅުމެންގެ ލިސްޓުގަ މި ތިބޭ ބޭފުޅުންނަކީ. ކުރިން ވިދާޅުވިހެން އަޅުމެންނަށް ރާއްޖެއަށް ލިބޭ ކޯޓާގެ ކޯޓާއިން އަޅުގަނޑުމެންނަށް މި ލިބޭ އިންސައްތައަށް ވާވަރަށް އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު ވެސް މި ރިޒާވް ކުރަނީ ހައްޖު ސްލޮޓް. ރިޒާވް ކޮށްފަ އެ އަހަރު ފުރުނީމާ އަނެއްކާ އަނެއް އަހަރަށް މި ރިޒާވް ކުރަން ފަށަނީ. އެގޮތުން މިދިޔަ އަހަރު ވެސް ހައްޖަށް ނުދެވުމާ ގުޅިގެން މިދިޔަ އަހަރުގަ ތިބޭ ބޭފުޅުން ވެސް ހަމަ އަނެއްކާ ފަހަތަށް ޖެހުނީ. އެއީ އަޅުގަނޑުމެންގެ އުސޫލު އިންނަ ގޮތުން ކަމަށް ވެއްޖިއްޔާމު، އެއްވެސް ސަބަބަކާ ހުރެ ހައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު އެ އަހަރަކު ނުލިބިއްޖެ ނޫނަމަ، އަމިއްލައަށް އެ ފުރުސަތު ދޫކޮށްލައިފި ކަމުގަ ވިޔަސް، ދެން އެންމެ އަވަހަށް އޮތް ފުރުސަތެއްގަ އަޅުގަނޑުމެން އެ ބޭފުޅަކަށް އެބަ އަރުވަން ހައްޖަށް ދިޔުމުގެ ފުރުސަތު. އެގޮތުން މިދިޔަ އަހަރު ސައުދީން މިގޮތަށް ކަނޑައެޅުމާ ގުޅިގެން ހަމަ ޕެންޑެމިކް ހާލަތާ ގުޅިގެން މިހެން ދިމާވީމަ އަޅުގަނޑުމެން ހަމަ މިދިޔަ އަހަރުގެ ހުރިހާ ފަރާތްތައް ވެސް ސްލޮޓްގަ ތިބޭ ހުރިހާ ބޭފުޅުން ހައްޖު ޖާގަ ޔަގީން ކުރައްވާފަ ތިބި ބޭފުޅުން ފަހަތަށް ޖައްސާލި މި އަހަރަށް. އެހެންނަމަވެސް މި އަހަރު ވެސް ހަމަ މި ދިމާވީ މިހެން. އެހެންވީމަ މިއާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ އަނެއްކާވެސް ހަމަ މިއަންނަ އަހަރު ދެން އެންމެ އަވަހަށް ހައްޖު އޮންނާނެ. އެހެންވީމަ މިއަންނަ އަހަރުގެ ހައްޖަށް އެ ބޭފުޅުންނަށް ފުރުސަތު އެރުވުމުގެ ގޮތުން އަނެއްކާވެސް މިއަންނަ އަހަރަށް ހުރިހާ މި އަހަރުގެ ޖާގައިގަ ތިބޭ ބޭފުޅުންގެ ޖާގަ ބަދަލުކޮށްލާފަ އިންނާނެ. ތި ވިދާޅުވަނީ އަނެއްކާވެސް ހަމަ މިދިޔަ އަހަރު ހައްޖު ކުރުމުގެ ފުރުސަތު ލިބުނު ފަރާތްތަކުން އަންނަ އަހަރަކު ނޫނޭ، ދެން އެއާ ޖެހިގެން އަންނަ އަހަރުތޯއޭ މި ހައްޖު އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނީ. އަދި އަޅުގަނޑުމެން ލިސްޓު ތަރުތީބު ކޮށްފަ މި އިންނަނީ ހަމަ ފައިސާ ދައްކަވާ ތަރުތީބު އިނގޭތަ؟ ދެން އެހެންވީމަ މި އަހަރު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ ހަމަ މުޅި ލިސްޓު އިން ގޮތަށް ފަހަތަށް މި ޖެހެނީ. އެހެންވީމަ އަދިވެސް އެންމެ ކުރީގަ، އެންމެ ކުރިން ފައިސާ ދައްކަވައިގެން ޖާގަ ކޮންފާމް ކުރެއްވި ބޭފުޅުން، ރިޒާވް ކުރެއްވި ބޭފުޅުން އަދިވެސް ތިބޭނެ ހަމަ އެންމެ ކުރީގަ. މިސާލަކަށް މި ވަކި އިންސައްތައެއް ދެއްކީމަ ދެއްތޯ މި ލިސްޓަށް މި އަރަން މި ޖެހެނީ. މިހާރު މި ވަކި އިންސައްތައެއް ދެއްކުމަށްފަހު މި އެއްކޮށް މިސާލަކަށް މި ހައްޖަށް ދާން ބޭނުންވާ ފަރާތަކުން އެއްކޮށް ފައިސާ ދައްކާފަ ކަމުގަ ވަނީނަމަ، މިސާލަކަށް އަންނަ އަހަރު ހައްޖަށް ދިއުމުގެ ފުރުސަތު އޮންނާނެތޯ؟ ނޫނީ އެމީހަކު ވެސް ޖެހޭނީ ހަމަ ދެން އަންނަ އަހަރު ނޫން ދެން ޖެހިގެން އަންނަ އަހަރަށް މަޑުކުރަންތޯ؟ އާދެ. އަޅުންމެންގެ ހައްޖުގެ އަގު އެއީ 69,965 ރުފިޔާ. މި ފައިސާ އެއްފަހަރާ ދައްކައިފި ކަމުގަ ވާނަމަ، ހައްޖުގެ ޖާގަ ހަމަ މި ވަގުތުން ކަށަވަރުވެގެން ދާނެ. އެހެންނަމަވެސް އަޅުންމެން އަދި އެބަ ދެން ލުޔެއް ހައްޖުވެރިންނަށް. އެއީ މި އެއްފަހަރާ އެ ފައިސާ ނުދެއްކުނު ކަމުގަ ވިޔަސް އޭގެ 75% ދައްކާލައިފި ކަމުގަ ވާނަމަވެސް އެ ބޭފުޅަކަށް އެބަ ހައްޖު ޖާގަ ކަށަވަރު ކުރެވޭ. އެހެންނަމަވެސް މި ދެ ފަރާތަކަށް ވެސް ވަކި ތަފާތެއް ނީންނާނެ. އެހެންވީމަ، މި އެންމެ ފުރަތަމަ ފައިސާ ދައްކާފަ މި އެއްކޮށް ވިޔަސް 75% ވިޔަސް އެއީ ޖާގަ ލިސްޓަށް އަރާނީ އެންމެ ފުރަތަމަ ދައްކާ ހަލާސް ކުރާ ހިސާބުން. އެހެންވީމަ، މި ވަކި ތަފާތެއް ނާންނާނެ އެއްފަހަރާ ދެއްކި ކަމުގަ ވިޔަސް ނޫނީ، މި 75%އަށް ވާވަރަށް ދެއްކި ކަމުގަ ވިޔަސް ނޫނީ، ބަހާލައިން 75% ހަމަކުރި ކަމުގަ ވިޔަސް. މިގޮތަށް މިސާލަކަށް ހުރެފާނެ، މި އަންނަ އަހަރު، ތި ވިދާޅުވަނީ ދެއްތޯ މިދިޔަ އަހަރުގެ ފަރާތްތަކުން ދެން އަންނަ އަހަރު ނޫން ދެން އަންނަ އަހަރަކަށޭ ހައްޖަށް އެންމެ އަވަހަށް ވެސް ދެވޭނީ. މިސާލަކަށް މި ފަރާތްތަކުގެ ތެރެއިން ބޭނުންފުޅުވެދާނެ ޖެހިގެން އަންނަ ދެ އަހަރު ވެސް ހައްޖަށް ނުދާން ނުވަތަ އެފަދަ ފަރާތްތަކަށް ހުންނާނެތޯ ވަކި އުސޫލުތަކެއް ހަމަޖެހިފަ؟ އާދެ. އަޅުންމެން ކޮންމެ އަހަރަކުވެސް ހަމަ މި ކޯޓާ ލިބުމާއެއްކޮށް ލިސްޓު ތަރުތީބު ކޮށްލުމަށް ފަހުގަ ހަމަ އޮފާ ލެޓާ އަޅުންމެން ހަމަ ދައުވަތު އެބަ އަރުވަން ހުރިހާ ބޭފުޅުންނަށް ހައްޖު ޖާގަ ކަށަވަރު ކޮށްފަ ތިބި ބޭފުޅުންނަށް މި އެބޭފުޅަކަށް މި އަހަރު އެބައޮތޭ ދެވެން. ދެން ދައުވަތު ގަބޫލު ނުކުރައްވާ ފަރާތެއް މިސާލަކަށް އެ ބޭފުޅެއްގެ ހާލަތާ ގުޅިގެން އެވަގުތަކު ދެވެން ނެތްކަމުގަ ވާނަމަ، ދައުވަތު ގަބޫލު ނުކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެބޭފުޅަކު ހަމަ ދެން އެންމެ އަވަހަށް އޮތް ހައްޖަކަށް އަޅުންމެން ބަދަލު ކޮށްލާނެ. ދެން މިހާރު މި ދެ އަހަރު ވެސް ހައްޖު އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު އަޅުމެންނަށް ލިބިފަ ނުވާއިރުގަ ހުންނާނެ ހައްޖު ކޯޕަރޭޝަނުން ވެސް ވަކި ޚާއްޞަ އުސޫލުތަކެއް ތައްޔާރުކޮށްފަ ހައްޖަށް މީހުން ގެންދިއުމާ ގުޅޭ ގޮތުން. ކޮބާތޯ މިއާ އެކީގަ މި ދެ އަހަރު ނުގެންދިއުމާ ގުޅިގެން މިއާ އެކީގަ އެއްވެސް ކަހަލަ އުސޫލުތަކެއް، އެއްވެސް ކަހަލަ ބަދަލުތަކެއް އަންނާނެތޯ؟ ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ އަންނާނީ؟ އަޅުމެން ހައްޖު އުސޫލު، ހައްޖު ކޯޕަރޭޝަންގެ ހައްޖު އުސޫލު އިންނާނީ ހެދިފަ ޕަބްލިޝް ކުރެވިފަ އިނގޭތޯ. ހަމަ އަޅުމެންގެ ވެބްސައިޓުން ފެންނަން އިންނާނެ ހައްޖު އުސޫލު. ދެން ހައްޖު އުސޫލުގަ ވާ ގޮތަށް ހައްޖުގެ ކަންތައްތަކާ ގުޅިގެން އަމަލު ކުރެވިގެން ދާނީ. އެހެންވީމަ މި ދެންނެވިހެން އަޅުމެންގެ ބަދަލަކަށް އަންނާނީ މި ލިސްޓަށް މިއާ ބަދަލު. އޭގެ އިތުރުން ނީންނާނެ މާބޮޑު ތަފާތެއް ނާންނާނެ އިނގޭތޯ. ދެން މިވަގުތު ހަމަ ހައްޖަށް ދާން ރާއްޖޭން ހަމަ ގިނަ ބަޔަކު މިހާރު ހަމަ ފައިސާ ދައްކަމުން ދާނެ. ދާ އިރުގަ ކޮބާތޯ ފައިސާ ދެއްކުމުގަ ހައްޖަށް މީހުން ދިއުމަށްޓަކާ ފައިސާ ދެއްކުމަށް ހައްޖު ކޯޕަރޭޝަނުން މި ހަމަޖައްސާފަ ހުރި ލުއިފަސޭހަ ގޮތަކީ އަދި މިހާރު ކިހާ އަދަދެއްގެ މީހުންނެއް ނުވަތަ މި ލިސްޓުގަ މިވަގުތު އެބަ ހިމެނޭތޯ ފައިސާ ދައްކައިގެން؟ އާދެ. ހައްޖަށް ދާން ގަސްތުކޮށްގެން އަޅުންމެންނަށް ހައްޖު ކޯޕަރޭޝަންގަ ރެޖިސްޓަރ ވާ ފަރާތްތަކުން އެންމެ ފުރަތަމަ އަޅުންމެންނަށް އެކަމަށް އެދި ފޯމް ހުށަހަޅާ ހިސާބުން އެއްފަހަރާ ފައިސާ ދައްކާގެން ޙައްޖު ޖާގަ ކަށަވަރުވެސް ކުރެވިދާނެ. އެހެންކަމުގަ ވާނަމަ، ރެޖިސްޓްރޭޝަން ކޮމްޕްލީޓް، ރެޖިސްޓްރޭޝަން ނިމޭ ހިސާބުން އަޅުގަނޑުމެން އެބޭފުޅުންނަށް އެބަ ފުރުސަތު އަރުވަން ފައިސާ ދައްކާލަން. ދެން އެއްފަހަރާ ފައިސާ ދައްކައިފި ކަމުގަ ވާނަމަ ވަގުތުން ޖާގަ ކަށަވަރު ކޮށްލެވޭ އެބަ. އެހެން ނަމަވެސް، ބަހާލައިގެން ފައިސާ ދެއްކުމުގެ ފުރުސަތުވެސް އެބައޮތް. އެއީ އެއްފަހަރާ ދައްކަން އުނދަގޫވެއްޖެ ކަމުގަ ވާނަމަ އެބޭފުޅަކަށް ފަސޭހަ ގޮތަކަށް ހަމަ މިސާލަކަށް މަހަކު ވަކި އަދަދެއް ދައްކައިގެން ނޫނީ އެނޫންވެސް ގޮތަކަށް 2 މަހުން 1 މަހު، 3 މަހުން 1 މަހު ވިޔަސް ހަމަ ފައިސާ ދައްކައިގެން ގޮއްސަ އަޅުގަނޑުމެންގެ 69,965 ރުފިޔާގެ އެއީ މުޅިއެކު އަގުގެ 75% ދައްކާލެވިއްޖެ ކަމުގަ ވާނަމަ، އެބޭފުޅެއްގެ ޙައްޖު ޖާގަ ކަށަވަރުވާނެ. އެހިސާބުން އެބޭފުޅަކަށް އަރާނެ ހަމަ ޙައްޖު ޖާގަ ލިސްޓަށް. ކޮންކަހަލަ ގޮތްތަކެއްތޯ މިހުރީ ފައިސާ ދެއްކުމުގެ އިންތިޒާމްތައް؟ މިދެންނެވީ ޙައްޖު ކޯޕަރޭޝަނަށް ގޮސްގެން ފައިސާ ދެއްކުންތޯ ނޫނީ ފަހަރުގަ އިނދެފާނެ ހަމަ ހާއްސަ ޕޯޓަލްއެއްވެސް ތައްޔާރުކޮށްފަ. މިގޮތަށް ކޮންކަހަލަ ފައިސާ ދެއްކުމުގެ ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ ހަމަޖައްސާފަ ހުރީ؟ އާދެ، މިވަގުތު ޕެންޑެމިކް ހާލަތާ ގުޅިގެން ވެސް އަޅުންމެން ޙައްޖު ކޯޕަރޭޝަންގެ އޮފީހަށް އެއްވެސް ބޭފުޅަކު ވަޑައިގެން އަޅުންމެންނަކަށް މިހާރު ރެޖިސްޓްރޭޝަން ހިދުމަތެއް ނުދެވޭ. އެހެން ނަމަވެސް، އަޅުންމެންގެ ވެބްސައިޓްގަ ވާ އަޅުންމެންގެ ރެޖިސްޓްރޭޝަން ފޯމް ފުރިހަމަކޮށް އީމެއިލް ކޮށްލެއްވީމަ އަޅުންމެން ރެޖިސްޓްރޭޝަން ކުރިޔަށް އެބަ ގެންދަން. ދެން ފައިސާ ދެއްކުމަށް އަޅުމެން އެބަ ގެންގުޅެން ދެގޮތެއް. އެއްގޮތަކީ އެއީ ބޭންކް އޮފް މޯލްޑިވްސް މެދުވެރިކޮށް އަޅުންމެންނަށް ސީދާ ޓްރާންސްފާ ކޮށްލައިގެން، ޙައްޖު ކޯޕަރޭޝަންގެ އެކައުންޓަށް ސީދާ ޓްރާންސްފާ ކޮށްލައިގެން ފައިސާ ދައްކާލުން. އެހެން ނޫން ކަމުގަ ވާނަމަ، ޙައްޖު ކޯޕަރޭޝަނުން ހެދިފަ ވާނެ ފަހެލި، އަޅުމެންގެ ވެބްސައިޓްގަ ވާނެ ފަހެލި ޕޯޓަލް، ފަހެލި ޕޯޓަލްގަ ރެޖިސްޓަރ ކޮށްލެއްވީމަ، އެބޭފުޅަކަށް ލިބިވަޑައިގަންނަވާނެ އެސްއެމްއެސްއެއް. ދެން އެސްއެމްއެސްގަ އިންނަ ކޯޑު މެދުވެރިކޮށް ލޮގިން ކޮށްލެވޭނެ. ދެން އެއަށްފަހު އެބޭފުޅަކަށް ހަމަ އޮންލައިންކޮށް ފޯމް ފުރިހަމަ ކޮށްލައްވާފަ ފޯމް އަޅުންމެންނަށް ހުށަހެޅިދާނެ. ދެން އަޅުމެން ރެޖިސްޓްރޭޝަން ކޮމްޕްލީޓް މިކޮޅުން ނިންމާލުމަށް ފަހުގަ އެސްއެމްއެސްއެއްގެ ޒަރީއާއިން އެބޭފުޅަކަށް އަންގާނެ ރެޖިސްޓަރ ވެފައޭ މިހާރު ދެން ފައިސާ ދައްކާލެވޭނެ. ދެން އެހިސާބުން އެބޭފުޅަކަށް އަނެއްކާވެސް ލޮގިން ކުރައްވާފަ ފެނިވަޑައިގަންނަވާނެ ފައިސާ ދައްކާލެވެން. ދެން ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ ޕޭމެންޓް ގޭޓްވޭ މެދުވެރިކޮށް ފައިސާ ދައްކަވާލެވޭނެ ފަހެލި ޕޯޓަލުން. އަދި ފައިސާ ދައްކާލުމަށްފަހު އެބޭފުޅަކަށް ފެންނަން ހުންނާނެ މިވަގުތު އެބޭފުޅަކަށް ދެއްކުނީ ކިހާވަރެއްތޯ އަދި ޙައްޖުގެ އަގު ހަމަވާން ބާކީ އޮތީ ކިހާވަރެއްގެ ފައިސާއެއްތޯ ދައްކަން މިއޮތީ. އަދި އެހެން ނޫންނަމަ ޙައްޖު ޖާގަ މިހާރު ރިޒާވް ކުރެވިއްޖެނަމަ ކުރެވިއްޖެކަން އަދި ކުރެވިފަ ވަނީ ކޮން އަހަރަކަށްކަން ވެސް. ދެން މި އަޅުމެންނަށް ހަމަ ޙައްޖު ކޯޕަރޭޝަން މި ފާހަގަވެގެން ދަނީ ރާއްޖޭން ޙައްޖު ކޯޕަރޭޝަން އެކަންޏެއް ނޫން، ހަމަ އަމިއްލަ ޖަމާއަތްތަކުގަ މިނިސްޓްރީން ގާތްގަނޑަކަށް ކޮންމެ އަހަރަކުވެސް މި ލިބޭ ކޯޓާގަ ޙައްޖަށް މީހުން ގެންދިއުމަށް ހުޅުވާލާ ފުރުސަތު ގާތްގަނޑަކަށް އެންމެ މަދުވެގެން ޙައްޖު ކޯޕަރޭޝަނާ އެކީގަ ހަ ފަރާތަކުން ރާއްޖޭ މީހުން ޙައްޖަށް ގެންދޭ. މިގޮތަށް ޖަމާއަތްތަކުން މީހުން ގެންދާއިރުގަސް ބައެއްކަހަލަ މައްސަލަތަކެއް ކުރިމަތިވެގެން ދޭ ނުވަތަ މީހުން ގެއްލުމާ، އެ މީހުން އަޅާލާނެ ބަޔަކު ނެތުމާ މިފަދަ ބައެއްފަހަރު ހަމަ މިފަދަ މައްސަލަތަކެއް ކުރިމަތިވެފަ އެބަހުރި. އެ ހާލަތުގަ އަޅުމެންނަށް ފެނިގެން ދަނީ ހަމަ ޙައްޖު ކޯޕަރޭޝަނުން އެ މީހަކާ ހަވާލުވެގެން ނުވަތަ އެ މީހެއްގެ އިންތިޒާމްތައް ހަމަޖެއްސުމުގެ މަސައްކަތްތައް ކޮށްފަ އެބަހުރި. ވިދާޅުދެއްވަފާނަންތޯ މިހާރު މީގެ ކުރީ އަހަރުތަކުގަ ޙައްޖުގެ އަޅުކަން އަދާ ކޮށްފަ ވާއިރުގަ މިފަދަ ހާލަތްތަކުގަ މި ދިމާވެފަ ހުރި މައްސަލަތަކާ ގުޅިގެން މި ޙައްޖު ކޯޕަރޭޝަންގެ ތަޖުރިބާތަކާ އަދި ކޮންކަހަލަ މައިގަނޑު ގޮތެއްގަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ކުރިމަތިވެފަ ހުރީ؟ އާދެ، މި ތި ވިދާޅުވިހެން އަޅުންމެންނާ އެއްކޮށް މި ވަޑައިގަންނަވާ ބޭފުޅުން ނުވަތަ މި އެހެން ގްރޫޕްތަކާ އެއްކޮށް ވަޑައިގެން ކަމުގަ ވިޔަސް ޙައްޖުގެ އަޅުކަމުގަ އުޅުއްވާއިރު ނުވަތަ ޢުމްރާގެ އަޅުކަމުގަ އުޅުއްވިޔަސް ސައުދީ އަރަބިއްޔާގަ އުޅުއްވާއިރު އެއްވެސް ކަހަލަ މި އުނދަގުލަކާ ކުރިމަތިވެގެން ނުވަތަ މި އެބޭފުޅަކު ދާންޖެހޭ މަގު އޮޅި، ދާންޖެހޭ ހޮޓަލަށް ނުދެވި އެކަހަލަ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވަނީ ނަމަވެސް ހަމަ އަޅުމެންގެ މުވައްޒަފުން އެބޭފުޅަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ އެބަހުރި. އޭގެ ތެރޭގަ އަޅުންމެން އެކަންތައްތައް މުޅިން ޔަގީން ކުރުމަށްޓަކާ އަޅުމެން ފޯރުކޮށްދޭ ހިދުމަތުގެ ކޮލިޓީ ރަނގަޅު ކުރުމަށްޓަކާ އަޅުންމެންގެ މުވައްޒަފުންގެ އިތުރުން އަޅުންމެން އެބަ ބައިވެރި ކުރުވަން ހަމަ ވޮލަންޓިއަރުން ވެސް އިނގޭތޯ. ދެން އެ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން އެހީތެރިންގެ ގޮތުގަ ވޮލަންޓިއަރުންނަށް އިއުލާން ކޮށްލައިގެން ވޮލަންޓިއަރުން ނަގައިގެން އަޅުންމެން މި ގެންދަނީ. އެހީތެރިންގެ ގޮތުގަ ގެންދާ ފަރާތްތަކަކީ ހަމަ މިކަހަލަ ވަރަށް ހާއްސަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅުން. އޭގެ ތެރޭގަ ހަމަ މުސްކުޅި ބޭފުޅުން، ނޫނީ ވީލްޗެއާގަ އުޅުއްވާ ބޭފުޅުން، ނޫނީ އެކަނި ތަންތަނަށް މި ގޮސް ނޫޅޭ ބޭފުޅުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ހަމަ ވަރަށް އިސްކަމެއް ދީގެން ކުރާ ކަމެއް. އަދި އޭގެއިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޙައްޖު ކޯޕަރޭޝަންއާ އެއްކޮށް ޙައްޖަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ކަމުގަ ވާނަމަ، އަޅުންމެންގެ މެޑިކަލް ޓީމެއް ވެސް ދާނެ މިކޮޅުން. އައިޖީއެމްއެޗާ އެއްކޮށް އަޅުންމެން އައިޖީއެމްއެޗާ އެއްކޮށް އަޅުންމެންނަށް ހެދިފަވާ އެމްއޯޔޫގެ ދަށުން އައިޖީއެމްއެޗްގެ ޑޮކްޓަރުންގެ ޓީމެއް އަޅުންމެންނާ އެއްކޮށް ދަތުރު ކުރައްވާނެ. އަދި އަޅުންމެންގެ ޙައްޖުވެރިން ތިއްބަވާ ހޮޓެލްގަ އެބޭފުޅުން ހައްދަވާނެ ކްލިނިކެއް. މި ކްލިނިކް މެދުވެރިކޮށް އެވަގުތަށް ބޭނުންވާ ބޭހުގެ ހިދުމަތްތަކާ އޭގެ އިތުރުން ވެސް ހަމަ ކުއްލި ހާލަތެއް ދިމާވެގެން ފަރުވާއެއް ދޭން ޖެހިއްޖެ ހިނދެއްގަ ތައްޔާރީ ހާލަތުގަ ތިބުމަށްޓަކާ މި ޑޮކްޓަރުންނާ ނަރުހުން ހަރަކާތްތެރިވަމުން ދާނެ. ދެން ޙައްޖަށް މީހުން ގެންދިއުމުގެ އިންތިޒާމްތައް ހަމަޖައްސާއިރު ހަމަ ގައިމުވެސް މިކޮޅުން ދާއިރުގަވެސް ބައެއް ފަރާތްތަކަށް ޓްރޭނިން ދީ ނުވަތަ މި ޙައްޖަށް މީހުން ތަންތަނަށް ގެންދިއުމާ ގުޅޭ ގޮތުން މިފަދަ އެތަކެއް ތަމްރީން ޕްރޮގްރާމްތަކެއް ކުރިއަށް ގެންދާނެ. ކޮބާތޯ މިފަދަ ތަމްރީން ޕްރޮގްރާމްތައް މި ކިހިނެއްތޯ މި ކުރިއަށް ގެންދަނީ؟ އަޅުންމެންނާ އެއްކޮށް މި ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ދަތުރުކުރައްވާ ފަރާތްތަކަށް އެބޭފުޅުން ދަތުރަށް ފެށުމުގެ ކުރިން އަޅުންމެން އެބަ އިންތިޒާމް ކުރަން މާލޭގަ ޓްރޭނިންތަކެއް. ދެން މި ޓްރޭނިންތައް ކުރިއަށް މި ގެންދަނީ ޝޭހުން އަޅުންމެންނާ އެއްކޮށް ބައިވެރިވާނެ މިކަމަށް ހާއްސަ ޝޭހުންތަކެއް. އަދި އޭގެ އިތުރުން ކޯޕަރޭޝަންގެ ބައެއް މުވައްޒަފުން މެދުވެރިކޮށް މި ޓްރޭނިންތައް ކުރިއަށް ގެންދެވޭނެ. ދެން ޓްރޭނިންތަކުގަ އަޅުމެން ކިޔާލަދޭނީ އެކޮޅުގަ ސައުދީގަ އުޅުއްވާއިރުގަ އެބޭފުޅުންނަށް ދިމާވެދާނެ ކަންތައްތަކާ، އޭގެ އިތުރުން ދީނީ ގޮތުން ވެސް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކާ، ދެން ބަލަހައްޓަން ޖެހޭ ކަންތައްތަކާ ބެހޭ ގޮތުން ތައްޔާރުވުމުގެ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތަކާ އެކަންތަކުގެ މައުލޫމާތު ވެސް މި ޓްރޭނިންތަކުގެ ޒަރީއާއިން ދެވިގެންދާނެ. އަދި ހަމައެއާއެކު އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުމެން ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ދިވެހިރާއްޖޭގެ ހުރިހާ ފަރާތްތަކަށް ވެސް ދިވެހި ރައްޔިތުންނަށް އަޅުންމެން ޙައްޖާ ޢުމްރާގެ ހާއްސަކޮށް ޙައްޖުގެ އަޅުކަން އެއީ އިސްލާމް ދީނުގެ ފަސްވަނަ ރުކުނާ ބެހޭ ގޮތުން މުހިއްމު މައުލޫމާތުތަކެއް ދިނުމުގެ ނިޔަތުގަ އަދި އެކަށީގެންވާ މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމުގެ ނިޔަތުގަ ފަސްވަނަ ރުކުން ނަމުގަ ޙައްޖު އޮޕަރޭޝަންސް ޑިޕާޓްމަންޓްގެ އިސްނެގުމާ އެއްކޮށް ޙައްޖު ކޯޕަރޭޝަނުން އެބަހުރި ސެޝަންތަކެއް ކުރިއަށް ގެންދެވިފަ. އަދި ކުރިއަށް އޮތްތާގަވެސް އަޅުންމެން އުއްމީދު ކުރަނީ ހަމަ ސެޝަންތައް ކުރިއަށް ގެންދަން. ޕެންޑެމިކްގެ ހާލަތުގަވެސް އޮންލައިންކޮށް އަޅުންމެން ރާއަތޮޅުގެ ވަރަށް ގިނަ ރަށްރަށަކަށް އަދި އޭގެ އިތުރުން ވާވު، ގާފް، އަލިފް މި އަތޮޅުތަކުގެ ރައްޔިތުންނަށްވެސް ހަމަ މި ފަސްވަނަ ރުކުން ޕްރޮގްރާމްގެ ދަށުން ޙައްޖުގެ މުހިއްމު ބައެއް މައުލޫމާތު ހިއްސާ ކުރެވިފަވާނެ. އަޅުމެންގެ ޕްރޮގްރާމްގެ މި ގެންދަނީ އެ ރަށެއްގެ ދީނީ ޖަމިއްޔާއަކާ ގުޅިގެން ނުވަތަ ކައުންސިލް މެދުވެރިކޮށް. ދެން މިގޮތަށް ގެންދެވުނު ޕްރޮގްރާމްތައް އަޅުން ފާހަގަކޮށްލަން ބޭނުން މިހާތަނަށް ހަމަ ވަރަށް ވަރަށް ކާމިޔާބު ޕްރޮގްރާމްތައް އަޅުމެންނަށް ހިންގިފަ ހުރި. ދެން ކޮންމެ އަހަރަކު ވެސް ހަމަ މި ޙައްޖު ކޯޕަރޭޝަންގެ ބެލުމުގެ ދަށުން ގާތްގަނޑަކަށް 500އެއްހާ މީހުން ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަނުން ގޮވައިގެން މައްކާއަށް އެބަ ދޭ. ދާއިރުގަ ކޮންކަހަލަ މައިގަނޑު ގޮތެއްގަ ކޮންކަހަލަ ދަތިތަކެއްތޯ މި ކުރިމަތިވެގެން މި އަންނަނީ؟ އިންތިޒާމްތައް ހަމަޖައްސާފަ ހުރި ކަމުގައި ވީނަމަވެސް، ޙައްޖަށް މީހުން ގެންދުމުގެ ކުރިން މި ސައުދީ އަރަބިއާ ނުވަތަ މައްކާއިން ހަމަ މި ހޮޓާ ހިފާ ނުވަތަ ދަތުރުފަތުރު ކުރެވޭނެ ގޮތްތައް ހަމަޖައްސާ މިފަދަ އެތަކެއް އިންތިޒާމްތަކެއް ހަމަޖައްސާނެ. ކޮބާތޯ މިގޮތަށް އިންތިޒާމްތައް ހަމަޖައްސާއިރުގަ ނުވަތަ ޙައްޖުވެރިންނާ އެކީގަ އެތަނުގަ އުޅޭއިރުގަ މި ދިމާވާ މައިގަނޑު މައްސަލަތަކަކީ؟ ދެން އަޅުންމެން ގެންދަން މި ޖެހެނީ ހަމަ މި އަނެއްހެން އުމުރުގެ ގޮތުން ބަލާކަމުގަ ވާނަމަ ހަމަ ފުދޭވަރަކަށް މި ދުވަސްވީ ބޭފުޅުން. އެހެންވީމަ ބައެއް ފަހަރަށް އެބޭފުޅުންނަށް އެކަނި އުޅެން އެބަ ދަތިތަކަށް ކުރިމަތިވޭ. އެހެންނަމަވެސް އަޅުންމެންނާއެކު މިދާ ޓީމާ އެއްކޮށް އުޅޭކަމުގަ ވާނަމަ އަޅުންމެންނަށް ހަމަ މި ފުރިހަމަޔަށް ހިދުމަތް ދެވޭ. އަދި ހަމައެއާއެކު އަޅުމެންނަށް ދެން ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް އަޅުމެން އެބަ މި މަސައްކަތް ކުރަން ހަމަ ވީހާވެސް ރަނގަޅު ފެންވަރެއްގަ އަޅުންމެންގެ ޙައްޖުވެރިންނަށް އެ ހިދުމަތް ދެވޭތޯ. މިސާލަކަށް އަޅުންމެންގެ ތެރެއިން ދަތުރު ކުރައްވާ ބޭފުޅުން މި ދެންނެވިހެން އުމުރުން ދުވަސްވީ ބޭފުޅުން ވީމަ ބައެއް ކޮންމެ ކޮންމެ އެއްޗެއް ނުކެވިދާނެ. އެހެންނަމަވެސް އެކަންތައް ވެސް ހައްލުކުރުމުގެ ގޮތުން ޙައްޖު ކޯޕަރޭޝަނުން ގެންދާ ހުރިހާ ބޭފުޅުން ހަމަ ދިވެހި ކެއުން އެތަނުގަ ލިބޭ ގޮތް ހަމަޖައްސާފަ މިވަނީ. އަޅުންމެންނާއެކު ދަތުރު ކުރާނެ ޝެފެއް، ދިވެހި ޝެފެއް. ދެން އެ ބޭފުޅާ އެކޮޅުގަ ހަމަ ތައްޔާރު ކުރާނެ ހަމަ މުސްކުޅި ބޭފުޅުންނަށް ވެސް ކެވޭ ގޮތަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ހިތްހަމަޖެހިގެން ކެއުން ލިބޭ ކަހަލަ އިންތިޒާމެއް ހަމަޖައްސާދިނުމުގެ ގޮތުން ރަނގަޅު ފެންވަރެއްގެ މި ކެއުން ވެސް އެރޭންޖް ކުރެވިފަ އެބަހުރި. ދެން އަދި ހަމައެއާއެކު ހޮޓަލުގެ ވާހަކަ ދައްކާކަމުގަ ވަނީނަމަ ހޮޓަލް ވެސް ހަމަ އެންމެ ފެންވަރު ރަނގަޅު ހޮޓަލެއްގަ އަޅުމެންގެ ދަތުރުވެރިން ބޭތިއްބުމުގެ އިންތިޒާމް ހަމަޖެއްސުން އެއީ އަޅުންމެންގެ އެންމެ ބޮޑު އެއް މަގްސަދު. އަދި މިހާތަނަށް އިރާދަކުރެއްވިއްޔާ އެކަންތައް ވެސް ހަމަ ކޮށްދެވެމުން މިދަނީ. ތި ފާހަގަކުރިހެން ހަމަ އަޅުމެންގެ ތެރެއިން ހަމަ ގިނައިން ޙައްޖުގެ އަޅުކަން އަދާކުރަން މިދަނީ އުމުރުން ދުވަސްވީ ބޭފުޅުންނޭ ވިދާޅުވެސް ދޮގަކަށް ނުވާނެ. ދާއިރުގަ ބައެއް ހާލަތްތަކުގަ މި އެމީހުންނަށް އަޅާލާނެ އިތުރު މީހަކު މިކޮޅުން އެބަ ދޭ ނުވަތަ މައްކާއިން އެބަ ހޯދަން އެބަ ޖެހޭ އެމީހުންނަށް އަޅާލާނެ. މިސާލަކަށް ވީލްޗެއާ މި ތަވާފު ކުރާ ވަގުތުތަކުގަ ނުވަތަ އެކަހަލަ ވަގުތުތަކުގަ ވީލްޗެއާ ބޭނުންވުމާ ނުވަތަ އެހެން މީހެއްގެ އެހީތެރިކަން އެބަ ބޭނުންވޭ. މިފަދަ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް ކިހިނެއްތޯ ކޯޕަރޭޝަނުން އެ އެހީތެރިކަން ފޯރުކޮށްދެނީ؟ އަޅުންމެން މިހާރު ގަސްތުކޮށްފަ މިވަނީ އަޅުމެންނާއެކު ދަތުރުކުރައްވާ ފަރާތްތަކަށް އެހީތެރިޔަކު ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، އެ ފުރުސަތުވެސް އެ ބޭފުޅަކަށް ހުޅުވާލަން އިނގޭތޯ. ދެން އެހީތެރިޔަކު ގެންދަން ބޭނުންވާ ބޭފުޅަކަށް ހަމަ އެ ބޭފުޅަކު ރެޖިސްޓަރ ކުރައްވާ އިރުގަ، އެހީތެރިޔަކަށް ރެޖިސްޓަރ ކޮށްލައްވައިގެން އެހީތެރިޔަކާ އެއްކޮށްވެސް ދަތުރު ކުރެއްވޭނެ. އެހެން ނޫންނަމަ ހަމަ މި އަޅުންމެން ހަމަ މިހާތަނަށް އަމަލު ކޮށްފަ މި ގޮތަކީ ޙައްޖު ކޯޕަރޭޝަންގެ މުވައްޒަފުން ހަމަ އެހީތެރިންގެ ގޮތުގަ އަދި ހަމައެއާއެކު އަޅުމެންނާއެކު މި ދަތުރު ކުރައްވާ ވޮލަންޓިއަރުން މަސައްކަތް ކުރައްވާނެ. ދެން ހަމަ ފާހަގަކޮށްލަން، މިދިޔަ އަހަރުގަ ވެސް އަޅުމެން ތެރޭގަ ހަމަ ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުސަތެއް ނުއެއް ލިބުނު. ދެން ޙައްޖު ކޯޕަރޭޝަނުން ތި ފާހަގަކުރެއްވި މިދިޔަ އަހަރުގެ މީހުންނާ މި އަހަރު މި ޙައްޖަށް ދާން މި އެދިފަ ތިބި ފަރާތްތަކުގެ ހަމަ އަންނަ އަހަރަށް ބަދަލުކޮށް ނުވަތަ އޭގެ ދެން އަންނަ އަހަރަކަށް ބަދަލުކުރަން ނިންމާފައިވާ ކަމަށް. ކޮބާތޯ މިދިޔަ އަހަރުގަ މި ލިސްޓުގަ ތިބީ ކިހާ އަދަދެއްގެ މީހުންނެއްތޯ ޙައްޖަށް ދިޔުމަށް ނަން ނޯޓްކޮށްފަ ނުވަތަ އެ ފުރުސަތު ލިބިފަ؟ އަޅުންމެން މިދިޔަ އަހަރާ މި އަހަރާ އެއްކޮށް ކިޔަނީ ކަމުގަ ވަނީ ނަމަ ގާތްގަނޑަކަށް 2500އަށްވުރެ ގިނަ އަދަދަކަށް އެބަ ތިއްބޭ ބޭފުޅުން މިހާރުވެސް ހަމަ ޙައްޖު ޖާގަ ރިޒާވް ކޮށްފަ އިނގޭތޯ. ދެން ތި ވިދާޅުވިހެން މިދިޔަ އަހަރުވެސް ނުދެވުމާ އެއްކޮށް މިފަހަރުގެ ލިސްޓު މިހާ ބޮޑުތަން ދިގުވެފަ މިއޮތީ. އެހެންނަމަވެސް އެއީ އަޅުންމެންގެ އުއްމީދަކީ ހަމަ އަވަސް ފުރުސަތެއްގައި ބޭފުޅުންނަށް މި ހުރިހާ ބޭފުޅުންނަށް ވެސް ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު ލިބިގެން ދިޔުން. ދެން ބައެއް ފަރާތްތަކުގެ ހަމަ ވަރަށް ބޮޑު ޝަކުވާއަކަށް ވެފަ އޮންނަނީ ޙައްޖަށް ދާން ފައިސާ ދައްކާތާ އެތައް އަހަރެއް ފަހުންނޭ އެ ފުރުސަތު ނުވަތަ އެ ލިސްޓަށް އަރައިގެން އެ ފުރުސަތު ލިބެމުން މި ދަނީ. މިގޮތަށް ފައިސާ ދައްކާ އަދި ލިސްޓަށް އަރާ އެތައް ދުވަހެއްގެ ފަހުން އެ ފުރުސަތު ލިބޭ އިރުގަ ގާތްގަނޑަކަށް ކިހާ މުއްދަތެއްގެ ތެރޭގަތޯ އެންމެ އަވަހަށްވެސް އެ ޙައްޖުގެ އަޅުކަން ކުރުމުގެ ފުރުސަތު ލިބެނީ؟ އަޅުންމެންނަށް ހަމަ ޔަގީންކަމާއެކު ކޮންމެ އަހަރަކުވެސް ގާތްގަނޑަކަށް 500އެއްހާ ކޯޓާ އެބަ ލިބޭ އިނގޭތޯ. އެހެންވީމަ، މި އެ އަދަދަށް ވާވަރަށް އަޅުންމެން މި އިންނަނީ ހަމަ ކޮންމެ އަހަރަކު މި ރިޒާވް ޙައްޖު ޖާގަ ލިސްޓަށް މީހުން އަރުވާފައި އެހާވަރަށް ހަމަ ޔަގީން ކޮށްފަ މި އިންނަނީ ޖާގަ ކަށަވަރު ކޮށްފަ. ދެން އެހެންނަމަވެސް، އަނެއް ބައެއް އަހަރުތަކުގަ، މިހާތަނަށް އަޅުންމެންގެ މި ވޭތުވެދިޔަ އަހަރުތަކަށް ބަލާލާއިރުގަ އިތުރު ކޯޓާ އެބަ ލިބޭ ކޮންމެ އަހަރަކުވެސް. އެހެން އިތުރު ކޯޓާގެ ގޮތުގަ އަޅުންމެންނަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އެއަށްވުރެ އަވަހަށް ދިޔުމުގެ ފުރުސަތުވެސް އެބަ ހުޅުވާލަން އަޅުންމެން. އެހެންވީމަ، މިސާލަކަށް މިއަދު އަޅުންމެންނަށް އެއްކޮށް ފައިސާ ދައްކައިގެން ރެޖިސްޓަރ ވާ ފަރާތަކަށް ވެއްޖިއްޔާމު، އެބޭފުޅަކަށް ޔަގީންކަމާއެކު ދަތުރު ކުރެވޭ އަހަރު، މިސާލަކަށް 2021 ވަނަ އަހަރު ކަމުގަ ވަނީ ނަމަ، ނޫންނަމަ 2026 ވަނަ އަހަރު ކަމުގަ މިސާލަކަށް ވަނީ ނަމަ، އެއީ ޔަގީންކަމާއެކު ދަތުރު ކުރެވޭ އަހަރު ކަމުގަ ވަންޏާ އަޅުންމެން އެބަ ބަލަން އިތުރު ކޯޓާ ލިބިދާނެ ކަމަށް. އިތުރު ކޯޓާ ލިބިއްޖެ ކަމުގަ ވާނަމަ އެބޭފުޅެއްގެ ޖާގަ އެބަ ކުރިއަށް ޖެހިލޭ 2 އަހަރެއްވަރު. އެހެންވީމަ، އަސްލު ޔަގީންވާ އަހަރަށްވުރެ 2 އަހަރު ކުރިން އިރާދަކުރެއްވިޔާ އަޅުންމެންނަށް އެބަހުރި މިހާތަނަށް ގެންދެވިފަ. ޕްރޮގްރާމްގެ ކުރިއަށް ވެސް ސުވާލުތަކެއް އެބަހުރި، އެ ސުވާލުތަކާއި ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އެންމެ މުހިއްމު އެއްކަމަކީ ރަނގަޅަށް އަތް ސާފުކުރުން. އަތް ދޮވުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެއާ އެއްކޮށް އަނެއް މާސްކް އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މާސްކް މި އަޅަންޖެހޭ ސަބަބަކީ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މިހާރުވެސް ކޮވިޑް ވައިރަސް އަނެއް ކެރީ ކުރާނެ އެއްވެސް ކަހަލަ އަލާމާތްތަކެއް ނެތިވެސް. އެހެންވެ އަޅުމެންނަކަށް ބުނާކަށް ނޭނގޭނެ ބަލާލާފަ މީތި މީހެއްގެ ހުރީ މީތި މީހެއްގެ ނެތީ. އެހެންވެގެން މި މާސްކް އަޅާފަ ހުރެއްޖިއްޔާމު އެއީ އަޅުންގެ ގައިން އެހެން މީހަކަށް އެހެން ނޫނީ ހުރި މީހެއްގެ ގައިން އެހެން މީހަކަށް އެހެން ނޫނީ އެޅުމުގެ ޗާންސަސް ވަރަށް ބޮޑަށް ކުޑަވެގެން އެބަދޭ. ދެން އެއާ އެއްކޮށް މި ގައިދުރުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެއްކޮށް އެއްތަނެއްގަ ކްލޯސް އެންވަޔަރަންމަންޓެއްގަ ވަރަށް ގިނަ މީހުން ހުރެއްޖިއްޔާ ވަރަށް ފަސޭހައިން މި ކޮވިޑް އެކެއްގެން އަނެކެއް އަރާ ގޮތް ދިމާވޭ. އެއާ އެއްކޮށް ވަރަށް މުހިއްމު ކަމެއް އަދި ކޮންޓެކްޓް ޓައިމް. އެއީ އެކަކު އަނެކަކާ އެހެން ދިމާވެގެން ހުންނަ ވަގުތު ވަރަށް ގިނަ ބަޔަކަށް އެހެން ދިމާވެ ހުންނަ ވަގުތު ވަރަށް ގިނަ ވެއްޖިއްޔާމު އެ ވައިރަސްއަށް އެކްސްޕޯސް ވާލެއް ތަންކޮޅެއް ގިނަވެގެން ދޭ. އެހާ ގިނައިރު އެއްކޮށް ހުރެ މިސާލަކަށް ކޮފީ މޭޒުތަކު ވެސް ތަނެއްގަ ހުރެގެން ވާހަކަ ދައްކާ އެއްތަނެއްގަ އެހެން ހުރެ އެހެން މާ ގިނައިރު ހޭދަކުރީމަސް މި ކިތަންމެ މަދު ވައިރަސްއެއް ހަށިގަނޑުން ބޭރުވިޔަސް ދެން ހުންނަ މީހާގެ އެ ބޭނުންވާ ބަލި ޖެހެން ބޭނުންވާ ހަމަ ލެވެލްއަށް އޭތި އެކްސްޕޯސް ވެދާނެ. އެހެންވީމަ އެވެސް ވަރަށް މުހިންމު ކަމެއް ކަންނޭނގެ އެހާ ގިނައިރު އެހެން އެއްތަނެއްގަ އެއްބަޔަކު އެހެން ނުހުރުން. ދެން މިއާއެއްކޮށް މި ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އަނެއް ޑަބްލިއުއެޗްއޯއިން ފާހަގަކުރާ ގޮތަށް އެންމެ ޕްރޫވަން އެއްކަމަކަށް މި އިންނަނީ ވެކްސިނޭޝަން. ވެކްސިން ޖެހީމަ މި ބަލިން ވަރަށް ބޮޑަށް ދުރުވެގެންދޭ. ބަލި ނުޖެހޭނެކަން ނޫން، ބަލި ޖެހިދާނެ އިނގޭތޯ ވެކްސިން ޖެހިޔަސް. އެކަމަކު ދުރުވުމާ އަނެއްކާ ބަލީގެ ބޮޑުވަރުވުން ވަރަށް ބޮޑަށް ކުޑަވެގެންދޭ. އަދި އެއްފަހަރު ރާއްޖެ މެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މިފަހަރުގެ ޕްރޮގްރާމްގަ މައުލޫމާތުތައް ގެނެސްދެމުން މިދަނީ މިއަހަރުގެ ޙައްޖުގެ އަޅުކަން ކެންސަލް ކުރުމާ އަދި ޙައްޖު ކޯޕަރޭޝަންގެ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތަށް. ހަމަ ބްރޭކަށް ދިޔުމުގެ ކުރިން މި ވާހަކަ ދެކެވިގެން ދިޔަ ހަމަ މި ޙައްޖަށް މިއަހަރު ކޯޕަރޭޝަނުން މީހުން ގެންދިޔުމަށްޓަކާ ވެފަ ހުރި ތައްޔާރީތަކާ، ފައިސާ ދެއްކޭނެ އިންތިޒާމްތަކާ އަދި މިއަހަރު ޙައްޖަށް ނުދެވޭ ފަރާތްތައް އަންނަ އަހަރަށް ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ލިބިގެން ދާނެކަން ފާހަގަކުރައްވައިފި. އަދި ހަމަ އެހެންމެ އެންމެ ފަހުން އަޅުމެން މި ކޮށްލި ސުވާލަކީ ހަމަ މި ގިނަ ދުވަސްތަކެއް ވޭ އެބަ ފައިސާ ދެއްކުމަށް ފަހު ޙައްޖަށް ދާން. އެ ގިނަ ދުވަސްތައް ވާ އިރުގަ މީގެ ތެރޭގަ ހަމަ ކުރިންވެސް ފާހަގަކުރިހެން އުމުރުން ދުވަސްވީ މީހުން ވަރަށް ގިނަކަން ފާހަގަކުރެވޭ ހަމަ ޙައްޖަށް ދާ މީހުންގެ ތެރޭގަ. އަދި ހަމަ އެހެންމެ މި މިސާލަކަށް ފައިސާ ދެއްކުމަށް ފަހު ވެސް ހަމަ ބޮޑެތި ބަލިތަކަށް ބޭސްކުރަން ވެސް ޖެހޭ ފަހަރު އެބަ އާދެ. ކޮބާތޯ އެފަދަ މީހުންނަށް ޙައްޖަށް އަވަހަށް ދިޔުމުގެ ފުރުސަތެއް އޮންނާނެތޯ ކޯޕަރޭޝަނުން ފަހިކޮށްދީފަ؟ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ ދަތުރުކުރައްވާ ފަރާތްތަކަކީ ހަމަ އުމުރުން ދުވަސްވީ ބޭފުޅުން. އަދި ހަމަ އެއާއެއްކޮށް މުސްކުޅިވުމުގެ ސަބަބުން ނުވަތަ ގިނަ ދުވަހަށް ބޭސްކުރަން ޖެހޭ ބައްޔެއްގެ ސަބަބުން އެބަ ތިއްބެވި ހަމަ މި އަވަހަށް ދާން މި ފުރުސަތަކަށް އެދި އެދި ތިއްބެވި ބޭފުޅުން. އެކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން އަޅުގަނޑުމެން އެންމެ ފަހުން އުސޫލު އެކުލަވާލިއިރުގަ އަޅުގަނޑުމެން އިންނާނެ މި 75 އަހަރުން މަތީގެ ބޭފުޅުންނާ އަދި އޭގެ އިތުރުން ބޮޑެތި ބަލިތައް ތަހައްމަލް ކުރަމުންދާ ބޭފުޅުންނަށް މި ޙައްޖު ކޯޓާއިން ވަކި އިންސައްތައެއް ކަނޑައެޅުމަށް. ނަމަވެސް މި އިންސައްތައަކީ ވެސް މި ޙައްޖު ޖާގަޔަށް ފައިސާ ދައްކާ ތަރުތީބުން އަޅުގަނޑުމެން ތަރުތީބު ކުރާނެ ބައެއް. ދެން ވަކި ޕަސެންޓެއް ލީ ކަމުގަ ވިޔަސް އެ ބޭފުޅުންނަކީ އެންމެ އަވަހަށް ދެއްކި މީހާޔަށް އެންމެ ފުރަތަމަ ދެވޭ ކަހަލަ އިންތިޒާމެއް އަޅުގަނޑުމެން އޭގަ ވެސް ހަމަޖައްސަދޭން ނިންމާފަ މިވަނީ. ދެން މި ކުރިން ވިދާޅުވިހެން ބޮޑެތި ބަލިތައް ތަހައްމަލް ކުރާ ބޭފުޅުން، އެ ބޭފުޅުން ޑޮކްޓަރުގެ ލިޔުމެއް އަޅުގަނޑުމެންނަށް ގެންނެވީމަ، އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓުން އަދި ކޮމިޓީން އެކަމާ ބެހޭ ގޮތުން އިތުރަށް ދިރާސާ ކުރުމަށް ފަހު، މި އެ ބޭފުޅެއްގެ ހާލަތު ތަންދޭ ގޮތުން އެ ބޭފުޅަކު އަވަހަށް ދާން އަޅުގަނޑުމެންނަށް ނިންމިދާނެ. ދެން މިދާނެހެން ހަމަ އުސޫލަށް ގެނެވުނު ބަދަލާއެއްކޮށް މިކަން މިވަނީ ފަހި ކުރެވިފަ މިހާރު. ދެން މިއާއެކީގަ ހަމަ މިވަގުތު ހަމަ ސަރުކާރުން އެބައޮތް ހަމަ ލުއިފަސޭހަ ގޮތެއް ހަމަޖައްސާދީފަ. މި ޕެންޝަން ފަންޑުން ޙައްޖަށް ދާން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު އެބައޮތް ހުޅުވާލެވިފަ. ކޮބާތޯ އެ ފުރުސަތުގެ ދަށުން ކިހިނެއްތޯ ޙައްޖު ކޯޕަރޭޝަނާ ޕެންޝަން ފަންޑާ މި ދެފަރާތު ގުޅިގެން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރެވެމުންދަނީ؟ ޕެންޝަން މެދުވެރިކޮށް ވެސް މިހާރު ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް ޙައްޖަށް ވަޑައިގެންނެވޭނެ. ދެން ޕެންޝަން މެދުވެރިކޮށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ޙައްޖު ކޯޕަރޭޝަންގެ ރެޖިސްޓްރޭޝަން ފޯމް ފުރިހަމަ ކުރައްވާއިރު، ޕެންޝަންގެ ބައިގަ ހެޔޮ ފާހަގަ ލައްވާފަ، އެބޭފުޅަކު ފޯމް ހުށަހަޅާލީމަ އަޅުގަނޑުމެން މި އެބޭފުޅެއްގެ ޕެންޝަންގެ ވަރަށް ފައިސާ ހުރިތޯ ޗެކްކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ފޮނުވަނީ ޕެންޝަން އޮފީހަށް. ޙައްޖު ކޯޕަރޭޝަން މެދުވެރިކޮށް އެކަން ބަލާދޭނެ ޕެންޝަން އޮފީހުން. ބަލާ ދިނުމަށް ފަހުގަ އަޅުގަނޑުމެން ޔަގީންކަން މި އަރުވަނީ، މި ޕެންޝަން އޮފީހުން އަޅުގަނޑުމެންނަށް ޔަގީންކަން އެރުވުމާ އެއްކޮށް އަޅުގަނޑުމެން އެފަރާތެއްގެ ޙައްޖުގެ ޖާގަ ރިޒާވް ކޮށްލަދޭނަން. އެ ހިސާބުން އެ ބޭފުޅަކަށް ހަމަ ޕެންޝަން މެދުވެރިކޮށް ޕެންޝަން ފައިސާއިން ޙައްޖު ވުމުގެ ފުރުސަތު ތަނަވަސް ކުރެވިގެން ދާނެ. މިހާރު އެބަހުރިތޯ އެއްވެސް ފަރާތެއް އެ ޕެންޝަން ފަންޑުގެ އެހީގަ ޙައްޖަށް ދެވޭނެ؟ ދެން އެންމެ އަވަހަށް މި ޙައްޖަށް ދާ އިރެއްގަ މި ޕެންޝަން ފަންޑު މެދުވެރިކޮށް ޙައްޖަށް ދެވޭނެ ފަރާތްތައް އެބަހުރިތޯ؟ އާދެ، މިހާރުވެސް އަޅުގަނޑުމެންގެ ހަމަ ޙައްޖު މިހާރު ކަށަވަރުކޮށްފަ ހުރި ލިސްޓުގަ ވެސް އެބަ ތިއްބެވި ހަމަ ޕެންޝަން މެދުވެރިކޮށް ޙައްޖަށް ވަޑައިގަންނަވާ ވަރަށް ގިނަ ފަރާތްތައް. ދެން އަޅުމެން ހަމަ އަދިވެސް ހަމަ މި ކޮވިޑް 19ގެ ދުވަސްވަރު މި ގުނަމުންދަނީ. މިދިޔަ އަހަރުގަ ވެސް ކޮވިޑާ ގުޅިގެން މިއަހަރު ވެސް ހަމަ ފުރުސަތު ނުލިބި މިއޮތީ ކޮވިޑާ ގުޅިގެން. އަދި ކުރިއަށް އޮތްތަނުގަ އަޅުމެންނަށް ނޭނގެ ކަން ވެގެން ދާނީ ކިހިނެއްކަމެއް. ފަހަރުގަ ބަލި ކޮންޓްރޯލް ވެގެން ވެސް ހިނގާދާނެ ނޫނީ މިއަށްވުރެ ހަލުވިކޮށް ވެސް ފެތުރިގެން ހިނގާދާނެ. ވާނެ ގޮތެއް އަދި ނުއެއް އިނގޭ. އެހެންނަމަވެސް ހަމަ ގައިމުވެސް އަންނަ އަހަރަށް ވެސް ކޯޕަރޭޝަނުން ތައްޔާރުވާނެ. މި ޙައްޖަށް މީހުން ގެންދިއުމަށްޓަކާ ކޮބާތޯ ވަމުންދާ ތައްޔާރީތަކީ؟ ފަހަރުގަ އަންނަ އަހަރު މި ޙައްޖަށް މީހުން ގެންދިއުމުގެ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އެ ފުރުސަތުގެ ބޭނުން ހިފާ ޙައްޖަށް މީހުން ގެންދިއުމުގެ ކޮންކަހަލަ އުސޫލުތަކެއްތޯ ބޭނުން ކަނޑައަޅާނީ؟ އަޅުންމެން މިހާރުވެސް ހަމަ މި އަޅުން ކުރިންވެސް ދެންނެވި ފަދައިން އިއްޔެއާ ހަމަޔަށްވެސް ހަމަ އަޅުންމެން ޕެންޑެމިކް ތެރޭގަވެސް މިތިބީ ހަމަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ތިބީ ޙައްޖަށް ދާން އެންމެ ފަހު ވަގުތުގަވެސް ދާން ޖެހިއްޖެ ނަމަ ދެވޭނެ ފަދަ ހާލަތަކަށް އަޅުންމެންގެ އެމްޑީގެ އިރުޝާދާ އެއްގޮތަށް ހަމަ ވަރަށް އަވަދި ނެތިކޮށް ހުރިހާ މުވައްޒަފުން ވެސް މަސައްކަތް ކުރަމުން ދިޔައީ އެންމެ ފަހު ވަގުތު ކޯޓާ ލިބިއްޖެ ކަމުގަ ވާ ނަމަވެސް، ވީ ނަމަވެސް އަޅުންމެންނަށް ދެވޭނެ ކަހަލަ އިންތިޒާމެއް ހަމަޖައްސާ އެ ހާލަތަކަށް ތައްޔާރީ ހާލަތުގަ ތިބުމަށް. ދެން ކުރިއަށް އޮތް ތަނަށް ވިސްނާ ކަމުގަ ވަނީ ނަމަ އަޅުންމެން ހަމަ މި މިހާރު ވެފަ މިހިރަ ތައްޔާރީތަކާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާމު ހަމަ އަޅުންމެންނަށް މިއަންނަ އަހަރު ހަމަ މިއަށްވުރެ ވެސް ފުރިހަމަޔަށް ތައްޔާރުވެގެން އަޅުންމެން ތިބޭނަން ހަމަ ކޯޓާ ލިބެންދެން. ދެން މި ޙައްޖުގެ އިތުރުން އަޅުންމެން ދޭ އިތުރު ހިދުމަތެއް އުމްރާގެ ހިދުމަތަކީ ވެސް މި އުމްރާގެ އަޅުންމެން އަހަރެއްގެ މައްޗަށް އާންމުކޮށް މި ކުރިއަށް ގެންދަނީ ތިން އުމްރާ. އެއީ މާޗް މަހުގެ އުމްރާ، ރަމަޟާން މަހުގެ އުމްރާ، އަދި އޭގެ އިތުރުން ޑިސެމްބަރު މަހުގެ އުމްރާ. ދެން މިހާރު މިއަހަރުގެ ޙައްޖު ކެންސަލް ވިކަން އަޅުންމެންނަށް ޔަގީންވުމާއެއްކޮށް މިހާރު އަޅުންމެން އެންމެ ބޮޑަށް މި ތިބެނީ ޑިސެމްބަރު މަހުގެ އުމްރާ އަޅުންމެންނަށް ލިބޭނެ ކަމަށް އުއްމީދުކޮށްގެން. އެހެންވީމަ މި ސައުދީ އަރަބިއާއިން މި ވަކި ގޮތެއް އިއުލާން ކުރުމާ ހަމަޔަށް އަޅުންމެން ހަމަ އިރާދަކުރެއްވިޔާ މިތިބީ ހަމަ އެންމެ ފަހު ވަގުތު އުމްރާއަށް ދާން އެބޭފުޅުން ހުއްދަ ދިން ކަމުގަ ވިޔަސް ދެވޭނެ ފަދަ ހާލަތަކަށް ތައްޔާރުވެގެން. ދެން އަޅުމެން ތެރެއިން ހަމަ ޙައްޖަށް ފައިސާ ދެއްކުމަށްފަހު ފަހަރުގަ ހަމަ ނިޔާވުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. ނިޔާވާ ފަރާތްތަކުގެ މި ފައިސާ ކިހިނެއްތޯ ވާނީ؟ އެ އާއިލާގެ މީހާއަށް އަނބުރާ ދޭނެތޯ؟ އެ އުސޫލު އޮންނަނީ ކިހިނެއްތޯ؟ ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ހިތާމަވެރި ގޮތަކަށް އެބަ ދިމާވޭ ފައިސާ ދައްކާފަ މި އެހެން ނަމަވެސް ޙައްޖަށް ދިޔުމުގެ ފުރުސަތު ނުލިބެނީސް އެބޭފުޅަކު ނިޔާވުން. މިކަހަލަ ހާލަތެއް މެދުވެރި ވެއްޖެ ނަމަ، އަޅުންމެންގެ އުސޫލުގަ އިންނަ ގޮތަކީ އެބޭފުޅަކު މި ވާރިސުން މި މައްސަލަ ހުށަހަޅަން ޖެހެނީ ކޯޓަށް. އިނގޭތޯ؟ ޝަރުއީ ކޯޓަކުން ޙައްޖު ކޯޕަރޭޝަނަށް އަމުރު ކުރާނީ ފައިސާ ދޭތެރޭ ކިހިނެއްތޯ އަމަލު ކުރާނީ. އެ ހިސާބުން އަޅުންމެން އަމުރު އަންނަ ހިސާބުން އެ އަމުރަކާ އެއްގޮތަށް އަޅުންމެން އަމަލު ކުރާނީ. މިހާތަނަށް އައިރުގަ އެކަހަލަ އެއްވެސް މި މައްސަލަތަކެއް ކުރިމަތިވެ ނުވަތަ ފައިސާ ބޭނުންވެގެން ކޯޓަށް ހުށަހަޅާ ނުވަތަ އެކަހަލަ އެއްވެސް ޕްރޮސެސެއް ހިނގާފަ އެބަވޭތޯ؟ އާދެ، ހަމަ މިހާރު އަޅުންމެންނަށް ހަމަ އެކަހަލަ ރިކުއެސްޓްތައް ވެސް ލިބެމުން އެބަދޭ. މި ފައިސާ މި އެ ފައިސާގެ ވެރި ފަރާތް ދުނިޔޭގަ ނެތްކަމުގަ ވިޔަސް، މި ވާރިސުންނަށް ލިބެން ޖެހޭ އެއްޗެއްގެ ގޮތުގަ ކޯޓުން އެކަމަށް ކަނޑައަޅާފަ އިންނަ ވަކި އުސޫލެއްގެ ދަށުން ކޯޓުން އަޅުންމެންނަށް އަމުރު ކުރީމަ އަމުރު ފޮނުވާނެ ޙައްޖު ކޯޕަރޭޝަނަށް. ދެން ޙައްޖު ކޯޕަރޭޝަނަށް އަމުރު ލިބޭ ހިސާބުން ޙައްޖު ކޯޕަރޭޝަނުން ކޯޓުން ކަނޑައަޅާފަ ގޮތުގެ މަތިން އެ ފައިސާ ރައްދު ކޮށްލަދޭނެ. ދެން މި އަޅުމެން ހަމަ ރާއްޖެއިން ޙައްޖަށް ދާ ގިނަ މީހުންނަކީ އުމުރުން ދުވަސްވީ މީހުން. އެހެންނަމަސް ފަހަކަށް އައިސް ހަމަ ޒުވާނުންގެ ތެރެއިން ޒުވާނުން ވެސް އެބަ ދޭ. އެހެންނަމަސް ނިސްބަތަށް ބަލާލާއިރުގަ އުމުރުން ދުވަސްވީ މީހުން މި ދަނީ. ޙައްޖަށް ގޮސް އުޅޭއިރުގަ ތަފާތު ހާދިސާތައް ކުރިމަތިވޭ. މިފަދަ ހާދިސާތަކަށް ބަލާލާއިރު ކިހިނެއްތޯ މި ތަޖުރިބާތައް ހުރީ، މިދެންނެވި މި ޙައްޖަށް ގޮސް އުޅޭ އިރުގަ މުސްކުޅިންނަށް މި ދިމާވާ ކަންތައްތަކާ އަދި މިނޫނަސް މިކަމުގަ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ ގައިމުވެސް މި ގައިގަ ބާރު ހުރި ނުވަތަ ވަރު ހުރި އިރުގަ ޙައްޖުގެ އަޅުކަން އަދާކުރުން. ކޮބާތޯ ކުރައްވާނެ އިލްތިމާސަކީ ޙައްޖު ކޯޕަރޭޝަންގެ ފަރާތުން؟ އަދި އަޅުންމެން ދަންނަވާނީ ހަމަ މިހާރު މި ޙައްޖަށް ފައިސާ ދެއްކުން ވެސް މިވަނީ ހަމަ ވަރަށް ލުއިފަސޭހަ ކުރެވިފައި. އެއްފަހަރާ ކޮންމެހެން ދެއްކުން އެއީ މަޖުބޫރު ކަމެއް ނޫން. ބަހާލައިގެން ވެސް އެބަ ދައްކާލެވޭ. އެހެންވީމަ މި އަދި އަޅުންމެންގެ ސެލަރީ ޑިޑަކްޝަން ސްކީމްގެ ދަށުން އަޅުންމެން ވަރަށް ގިނަ ކުންފުނިތަކާ އެއްކޮށް އެއްބަސްވުން ހަދާފަ މިވަނީ. އެއީ އެ މުވައްޒަފެއްގެ މުސާރައެއް. މިސާލަކަށް އެސްޓީއޯގަ މަސައްކަތް ކުރައްވާ މުވައްޒަފެއްގެ މުސާރައެއް ހަމަ އެބޭފުޅަކު މި އަހަރަކު މަހަކު ވަކި ވަރެއް ކަނޑަ މި އަޅަނީ ޙައްޖު ކޯޕަރޭޝަނަށް ދާގޮތަށް. އެހެންވީމަ ސެލަރީން ޑިޑަކްޓްވެގެން އެބައި މިދަނީ އެބޭފުޅެއްގެ މި ޙައްޖު އެކައުންޓަށް ޙައްޖު ކޯޕަރޭޝަނަށް. މާބޮޑު މަސައްކަތަކާ ނުލާ. އެހެންނަމަވެސް ހަމަ މި ޕްލޭން ކުރެވިގެން ކުރީ ބައިގަ ޙައްޖަށް އެބަ ފައިސާ ރައްކާ ކުރެވޭ. އެހެންވީމަ އަޅުން އިލްތިމާސް ކުރާނީ އަޅުމެންގެ ތެރެއިން ވެސް ހަމަ ޒުވާނުން ވެސް މިވަގުތު އެބޭފުޅަކަށް އަދި ދެވޭނީ ކޮން އަހަރަކުކަން ޔަގީން ނުވި ކަމުގަ ވިޔަސް ހަމަ ފަހަށް ރައްކާ ކުރަމުން ދާށޭ. ހަމަ އެބޭފުޅަކަށް ވީވަރަކުން ވެސް ފައިސާ ދައްކާލައިގެން ހަމަ އެންމެ ފަސޭހަ ގޮތަކަށް ހަމަ 500 ރުފިޔާ ދެއްކި ކަމުގަ ވެސް އަޅުގަނޑުމެން ނީނދެ ހަމަ ވަކި ލިމިޓެއް ކަނޑައަޅާފައި. 100 ރުފިޔާ ދެއްކި ކަމުގަ ވިޔަސް ހަމަ އެބޭފުޅަކަށް ދެއްކުނު ވަރަކަށް ދައްކައިގެން ޙައްޖުގެ އަގު ހަމަ ކުރެވެން އެބައޮތޭ. އެހެންވީމަ އެ ފުރުސަތުގެ ބޭނުން ކުރުން އެއީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. ޙައްޖު ކޯޕަރޭޝަން ހަމައެކަނި މި ޙައްޖަށް މީހުން ހަމައެކަނި ގެންދަނީ ޙައްޖަކަށް ނޫން. ނަމަވެސް ޢުމްރާއަށްވެސް ހަމަ ކުރިންވެސް ފާހަގަކުރިހެން ޢުމްރާގެ އަޅުކަމަށްވެސް އެބަ ގެންދޭ. ރަމަޟާން މަހުގެ ޢުމްރާގެ އަޅުކަމާ މި ނޫނަސް ހަމަ އަހަރުގެ ތެރޭގަ މި ފާހަގަކޮށްލެވޭ ދުވަސްތަކުގަ ހަމަ ޢުމްރާގެ އަޅުކަން އަދާކުރުމަށްޓަކާ އެބަ ގެންދޭ. މިއަހަރު ހަމަ މި ކުރިއަށް އޮތްތަނުގަ ހަމަ ކޮވިޑާ ގުޅިގެން ފަހަރުގަ ޢުމްރާގެ އަޅުކަން ވެސް ކެންސަލް ކޮށްފާނެ ޑިސެމްބަރު މި އޮންނަ. އެ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވަނީ ނަމަ، ޙައްޖު ކޯޕަރޭޝަނުން އެ ފުރުސަތުގެ ބޭނުން ހިފާ މި ޢުމްރާގެ އަޅުކަން ކުރުމަށް ގެންދާނަންތޯ ދިވެހިން؟ އާދެ، އަޅުންމެންނަށް ހަމަ މިހާރުވެސް ހަމަ ޢުމްރާއަށް ބޭފުޅުން ރެޖިސްޓަރ ކުރަމުން، ރެޖިސްޓްރޭޝަންތައް ލިބެމުން އެބަދޭ މިހާރުވެސް. މި އަޅުމެންގެ އުއްމީދަކީ ޑިސެމްބަރު ޢުމްރާ ކުރުމުގެ ފުރުސަތު އަޅުންމެން ދިވެހިންނަށް ލިބިގެން ދިޔުން. ދެން ޑިސެމްބަރ ޢުމްރާއަށް ގަސްތުކޮށްގެން އަޅުންމެންނަށް ފައިސާ ދައްކާ ފަރާތްތަކުން މިހާރުވެސް އަޅުންމެން ހަމަ އެބަ ބަލައިގަންނަން ފައިސާ އިރާދަ ކުރެއްވިޔާ ހަމަ ސައުދީން އެގޮތަށް މިހާރު ނުދެވޭ ގޮތަށް ހަމަ ނުޖައްސާ ކަމުގަ ވަނީ ނަމަ، ހަމަ އަޅުމެންނާ އެއްކޮށް މިވަގުތު ޢުމްރާއަށް ދާން ގަސްތުކޮށްފަ ތިބި ހުރިހާ ފަރާތްތަކާއެކު އަޅުމެން ޢުމްރާ ކުރާނަން. އަހަރެއްގެ މައްޗަށް ގާތްގަނޑަކަށް ކިހާ އަދަދެއްގެ މީހުން ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަ އެބަ ގެންދެވޭތޯ؟ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން އަޅުމެންނާއެކު ޢުމްރާގަވެސް ބައިވެރިވޭ އިނގޭތޯ. ދެން މިދެންނެވިހެން ތިން ފަހަރަކަށް ބަހާލައިން ތިން ޢުމްރާއެއްގަ އަޅުންމެން މި ބައިވެރި ކުރަނީ ވަކިން ޢުމްރާ ދަތުރުތަކުގެ ގޮތުގަ. އެހެންވީމަ ގާތްގަނޑަކަށް ހަމަ ކޮންމެ ޢުމްރާއެއްގަވެސް އަޅުންމެންނާއެކު އެބަ ބައިވެރިވޭ ގާތްގަނޑަކަށް 2000ކަށް ބޭފުޅުން. ދެން ޢުމްރާއަށް މީހުން ގެންދާ އިރުގަ މި ޢަމަލު ކުރަމުން ދަނީ ކޮންމެއަކަސް ހަމަ ހުންނާނެ ޙައްޖުގެ އަޅުކަމާ އަދި ޢުމްރާއަށް ވެސް ހަމަ ވަކި ހާއްސަ އުސޫލުތަކެއް ހަދާފަ ހުންނާނެ. ކޮބާތޯ ޢުމްރާއަށް މީހުން ގެންދިއުމުގެ މި ޢަމަލު ކުރަމުންދާ އުސޫލުތަކަކީ ވަކި އުސޫލުތަކެއް ހުންނާނެތޯ ކަނޑައަޅާފަ؟ ޙައްޖަށް ގެންދާ އިރުގަ މި ފައިސާ ދައްކާ އުސޫލުން ވަކި ލިސްޓެއް ހަދާ އެ ލިސްޓަކަށް މީހުން އަރާ ނުވަތަ ކޮންކަހަލަ އުސޫލުތަކެއްތޯ މި ހުރީ ޢުމްރާއަށް މީހުން ގެންދާ އިރުގަ؟ އަޅުމެން ޢުމްރާއަކަށް ޙައްޖަށް ކަނޑައެޅިފަ މިއިންނަ ގޮތަށް ވަކި އަދަދެއް ގެންދެވޭ ގޮތަށް ލިމިޓް ކުރެވިފައެއް ނޫން މިއިންނަނީ ޢުމްރާއަށް. އެހެންވީމަ ޢުމްރާއަށް އެދި އަޅުމެންނަށް ފައިސާ ދެއްކޭނެ އަޅުމެން ރެޖިސްޓްރޭޝަން ބަންދު ކޮށްލަންދެން. އަޅުމެން ކަނޑައަޅާފަ އިންނާނީ އެ ދަތުރަކަށް ފުރުމުގެ ވަކި ދުވަހެއް ކުރިން ގާތްގަނޑަކަށް 15 ވަރަކަށް ދުވަސް ކުރިން ރެޖިސްޓްރޭޝަން ހުއްޓާލަން. އެ މުއްދަތާ ހަމަޔަށް ހަމަ ފައިސާ ދެއްކަމުން ދެވޭނެ. އަދި އެ މުއްދަތާ ހަމަޔަށް އަޅުމެންނަށް ލިބޭ ހުރިހާ ރެޖިސްޓްރޭޝަންތަކެއް ވެސް އަދި އެދި ކުރައްވާ ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތު ވެސް އަޅުމެން ނަގާ އެ ބޭފުޅުން އެ ދަތުރެއްގަ ގެންދިއުމުގެ ފުރުސަތު ހަމަ އަރުވާނަން. އެހެންވީމަ ހަމަ މި ބައިބަޔަށް ބަހާލައިގެން ވެސް ޢުމްރާއަށް މީހުން ދާއިރުގަ މި ދިއުމަށްޓަކާ ފައިސާ ދެއްކޭނެތޯ ނޫނީ އެއްކޮންތޯ މި ފައިސާ ދައްކަން މި ޖެހެނީ؟ ނޫނޭ، ހަމަ ޢުމްރާގެ އަޅުކަމަށް ވެސް ހަމަ ބަހާލައިގެން ދައްކާލެވޭނެ. އަޅުންމެން ވަކި އަދަދެއް ކަނޑައަޅާފައެއް ނީންނާނެ މިވެނި ވަރެކޭ ދައްކަން ޖެހެނީ. ހަމަ ބަހާލައިން ދައްކާއިރުގަ އެ ބޭފުޅަކަށް އެންމެ ފަސޭހަ އަދަދެއް ދައްކަމުން ދައްކަމުން ގޮސް އަޅުމެންގެ އަގު ހަމަ ކޮށްލީމަ ހަމަ ޢުމްރާ ޔަގީން ކޮށްލެވޭނެ. އެ ޢުމްރާ އެ އަހަރެއްގެ އެ މަހެއްގަ ކަނޑައެޅިފައި އިންނަ ޢުމްރާއަކަށް. ދެން ޙައްޖާ ޢުމްރާގެ ވާހަކައަށްފަހު ހަމަ ހިއްސާކޮށްލަން ބޭނުންވޭ މި އަހާލާ ހިތްވޭ ޙައްޖު ކޯޕަރޭޝަންގެ މަސައްކަތްތައް ފުޅާކުރުމަށްޓަކާ މި ދަނޑިވަޅުގަ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރަމުންދަނީ؟ އަޅުމެންނަށް މި ޙައްޖާ ޢުމްރާގެ އަޅުކަން މިއަހަރު މިހާތަނަށް ވެސް އަދި ކުރުމުގެ ފުރުސަތު ލިބިފަ ނެތަސް، އެތެރޭގަ އަޅުމެން ހަމަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް މިހާރު ވެސް ކުރަމުން އެބަ ގެންދޭ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވަނީ އެވެއާނެސް ސެޝަނެއް ހަމަ މި އަޅުމެން ދިވެހި ރައްޔިތުން އަހުލުވެރި ކުރުވުމަށްޓަކާ އަދި އެންމެ ފަހުގެ މައުލޫމާތުތައް އަދި މި އަޅުކަމާ ބެހޭ ގޮތުން ލިބެންޖެހޭ މުހިއްމު މައުލޫމާތުތައް ފޯރުކޮށްދިނުމުގެ ނިޔަތުގަ އަޅުންމެން މި ގެންދާ ފަސްވަނަ ރުކުން ނަމުގަ މި ގެންދާ އެވެއާނެސް ޕްރޮގްރާމް އަޅުމެން އެބަ ކުރިއަށް ގެންދަން. އޭގެ އިތުރުން މި އަޅުމެންގެ ޕޮލިސީތައް، ކުރިން ހެދިފައިވާ މި ޕޮލިސީތައް އަދި އިހުނަށްވުރެ ރަނގަޅުކޮށް، މިހާރު ރަނގަޅުކޮށްލެވޭނެ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާ، އެ ކަންތައްތައް ވެސް ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ހަމަ އެ މަސައްކަތް ވެސް ކުރަމުން މިދަނީ. އޭގެ އިތުރުން އެތެރޭގެ ބައެއް ގަވާއިދުތައް ވެސް ބަދަލުކޮށް، ގަވާއިދުތައް ރަނގަޅުކުރުމުގެ ފުރުސަތު ވެސް، ރަނގަޅުކުރުމުގެ މަސައްކަތް ވެސް މިހާރު ވެސް ކުރަމުން މިދަނީ. އަޅުގަނޑުގެ މައުލޫމާތު ދޮގުކަމުގަ ނުވާނަމަ، މި ޙައްޖު ކޯޕަރޭޝަނުން އެ ވޭ ރާއްޖޭގެ އެކި ރަށްތަކަށް ނުވަތަ އެކި ސަރަހައްދުތަކަށް ކޯޕަރޭޝަންގެ އޭޖެންޓުން ކަނޑައަޅާފަ އެބަވޭ. ކޮބާތޯ އެގޮތަށް އޭޖެންޓުން ކަނޑައެޅުމުގެ މައިގަނޑު މަޤްޞަދަކީ؟ އޭޖެންޓުން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ރަށްރަށުގަ ތިބެގެން ނުވަތަ އަތޮޅުގަ ތިބެގެން މި ކުރަމުންދަނީ؟ އަޅުމެން އެޖެންޓުން ކަނޑައެޅިން. އެގޮތަށް ކަނޑައެޅުމުގެ މައިގަނޑު މަޤްޞަދަކަށް ވީ އެއީ، އަނެއް އެބޭފުޅަކު ތިއްބެވި ރަށެއްގަ ތިއްބަވައިގެން ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ރަޖިސްޓަރ ކުރުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުން. އެ ރަށެއްގަ ބޭފުޅަކު ހުރިކަމުގަ ވަނީ ނަމަ، އެ ބޭފުޅެއް މެދުވެރިކޮށް އަޅުންމެންނާ ހަމަޔަށް އެ ބޭފުޅެއްގެ އާއިލާގެ ބޭފުޅެއް ނޫނީ ދަންނަ ބޭފުޅެއް މެދުވެރިކޮށް އެ މައުލޫމާތު ނޫނީ މި ރެޖިސްޓްރޭޝަން ފޯމް ފުރިހަމަކޮށް، ރެޖިސްޓްރޭޝަން އަޅުމެންނާ ހިއްސާކުރުން، ނުވަތަ މި ފައިސާ ދައްކާނެ ގޮތް ހޯދާ، ނޫނީ މި ޖާގަ ރިޒާވް ކުރުމަށްޓަކާ ކުރަންޖެހޭނެ ކަންތައްތަކަކީ ކޮބާތޯ ބަލާ އެކަމުގެ މައުލޫމާތު އެ ރަށެއްގެ ރައްޔިތުންނަށް އެންމެ ފަސޭހަކަމާއެކު ފޯރުކޮށްދިނުމުގެ ނިޔަތުގަ އަޅުންމެން އެޖެންޓުން އޭރު ކަނޑައަޅާފަ ވަނީ. އެހެންވީމަ މިހާރު އެއްވެސް ރަށެއްގެ އެޖެންޓަކު ނެތީތޯ ނުވަތަ އެކަހަލަ އެއްވެސް މަސައްކަތެއް ކުރުމުގެ ވިސްނުން އެބަހުރިތޯ؟ މިހާރު އަޅުންމެންނަށް މިވަގުތަކު ނުތިބޭނެ އިނގޭތޯ. އެހެން ނަމަވެސް، މި އަޅުމެން އެބަ މި މަސައްކަތް ކުރަން ރަށްރަށުގެ ކައުންސިލް މެދުވެރިކޮށް، މި ރަށްރަށުގަ ތިއްބަވައިގެން އެބޭފުޅުންނަށް ހަމަ އެބޭފުޅެއްގެ ރަށެއްގެ ކައުންސިލް މެދުވެރިކޮށް ޙައްޖު ކޯޕަރޭޝަންގެ ހިދުމަތަށް އެދި ރަޖިސްޓްރީ ކުރެވޭނެ މަގު ފަހިކޮށްދިނުމަށް. ދެން މި މަސައްކަތަކީ މިހާރު އަދި އަޅުންމެން ކުރަމުންދާ މަސައްކަތެއް، މުޅިއަކުން ނިމިފައި މަސައްކަތެއް ނޫން. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ މިކަން ނިމި ހަމަ މި އެބޭފުޅެއްގެ ރަށުގަ ތިއްބަވައިގެން ހަމަ އަމިއްލަފުޅަށް މި ކައުންސިލް މެދުވެރިކޮށް އެކަން ކުރެވޭނެ އިންތިޒާމް ވެސް އަޅުންމެން ހަމަޖައްސާލަދޭނަން. ދެން ޙައްޖުވެރިންނަށް ލުއިފަސޭހަ ކޮށްދިނުމުގެ ގޮތުން މިހާރު ދެން އިތުރަށް ކޯޕަރޭޝަންގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރެވޭނެ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ މިހާރަށްވުރެ އަޅުންމެންގެ މި އަޅުމެން ދެމުންދާ ހިދުމަތް އެއަށްވުރެ ރަނގަޅު ކުރުމަށްޓަކާ ރަނގަޅު ކޮލިޓީ ހިދުމަތެއް ދިނުމުގެ ނިޔަތުގަ އަޅުންމެން ޙައްޖުވެރިން ބައިތިއްބާ ހޮޓާ، އެއަށްވުރެ ފެންވަރު ރަނގަޅު ހޮޓަލަކަށް ހެދުމުގެ މަސައްކަތް ވެސް މިހާރު މިދަނީ ކުރިއަށް. ދެން އަދި ހަމައެއާއެއްކޮށް އަޅުންމެން ޙައްޖުވެރިންނަށް ފޯރުކޮށްދޭ ހިދުމަތްތަކުގެ ތެރޭގަ ބައެއް ފަހަރު އަޅުންމެންނަށް ހަމަ މި ކުރިން ވެސް އަޅުން ދެންނެވިހެން ހަމަ ކާބޯ ތަކެތީގެ ހިދުމަތް އެއީ އެންމެ ފެންވަރު ރަނގަޅު ހިދުމަތުގެ ތެރެއިން އަޅުންމެން ދޭން ބޭނުންވާ ހިދުމަތެއް. އެއީ ކޮން ބޭފުޅަކު ވެސް އެންމެ އުފާވާނީ އެ ބޭފުޅެއްގެ ކެއުން އެންމެ ރަނގަޅަށް ހުރީމަ. އެހެންވީމަ އެކަންތައް ވެސް ހަމަ އެހެން ރަނގަޅު ކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެއީ މި ރާއްޖޭގަ ތިބެގެން އަޅުންމެން އެބަ ކުރިއަށް ގެންދަން. އަދި ހަމައެއާއެކު ސައުދީގަ ހުންނަވާ ހޮޓާތަކުގެ ބޭފުޅުންނާ އަދި އޭގެ އިތުރުން ވެސް މި އެމްބަސީއާ މިކަހަލަ މި މުޅިން ކޯޑިނޭޓް ކޮށްގެން ވާހަކަ ދައްކަން ޖެހޭ ފަރާތްތައް މެދުވެރިކޮށް އަޅުންމެން މައުލޫމާތު ހޯދާ، މައުލޫމާތު އެއްކޮށް މި ވީހާވެސް މިހާރަށްވުރެ ވެސް އަޅުންމެންގެ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ. ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ ކޮބާތޯ؟ ނިންމާލުމުގެ ކުރިން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުންމެންނާ އެއްކޮށް އަޅުމެންގެ ޙައްޖަށް ރެޖިސްޓަރ ކުރައްވާ ބޭފުޅުން، ކުރައްވާފަ ތިބި ބޭފުޅުން އަޅުމެންނާ އެއްކޮށް ތިއްބެވި ކަމީ އަޅުންމެން ވަރަށް އުފާ ކުރާ ކަމެކޭ. އަޅުމެންނަށް އިއްޔެ ލިބުނު ޚަބަރަކީ ވަރަށް ހިތާމަވެރި ޚަބަރެއް. އަޅުމެންނަށް މި އަހަރުގެ ޙައްޖުގަ ބައިވެރި ނުވެވޭ ކަމަށް އެބޭފުޅުން މައުލޫމާތު ދެއްވި ކަމުގަ ވިޔަސް، އެބޭފުޅުން މި ޙައްޖުވެރިން އަޅުންމެންނާ އެއްކޮށް ސާބިތުކަމާ އެއްކޮށް ތިއްބަވާ އަޅުމެންނަށް ކުރައްވާ އިތުބާރަކީ އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އަޅުންމެންނަށް ކުރިއަށް އޮތްތާގަ މި ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވާނަމަ ހަމަ އަޅުންމެން ހަމަ އެބޭފުޅުން އަޅުމެންނަށް ރައްކާކުރަން ދީފަ ހުރި ފައިސާ، އެބޭފުޅުންގެ ފައިސާއާ އެއްކޮށް އެބޭފުޅުންނަށް ޙައްޖު ވުމުގެ ފުރުސަތު އަރުވާލަދޭނަމޭ. އަދި މިކަމުގަ އަޅުންމެންނާ އެއްކޮށް އެބޭފުޅުން ތިއްބަވާ އަޅުމެންނަށް ދެއްވާ އިތުބާރަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމަށް ވަޑައިގެން ދެއްވި މައުލޫމާތަށްޓަކާ. އާދެ، ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތަށް މި ގެނެސްދިނީ ޙައްޖު ދަތުރުތައް، މިއަހަރުގެ ޙައްޖު ދަތުރުތައް ކެންސަލް ކުރުމާ އަދި ޙައްޖު ކޯޕަރޭޝަނުން ކުރަމުންދާ މަސައްކަތްތަކުގެ މައުލޫމާތަށް. ފާހަގަކޮށްލަން ހަމަ ނިންމާލުމުގެ ކުރިން ވެސް މިއަހަރުގެ ޙައްޖުގެ އަޅުކަން އަދާކުރުމުގެ ފުރުސަތު ރާއްޖެއަށް ލިބިފަ ނުވުމާ އެކީގަ ޙައްޖު ކޯޕަރޭޝަނުން މިވަނީ މިދިޔަ އަހަރުގެ ޙައްޖަށް ދާން ރަޖިސްޓްރީކޮށްފަ ހުރި ފަރާތްތަކާ، އެ ފަރާތްތަކާ އަދި މިއަހަރު ޙައްޖަށް ދާން ރަޖިސްޓްރީ ކޮށްފަ ތިބި ފަރާތްތައް އަންނަ އަހަރާ އަދި ޖެހިގެން އަންނަ އަހަރު ޙައްޖު ކޯޕަރޭޝަނުން ގެންދިއުމަށް ނިންމާފަ. އަދި މީގެ އިތުރުން މިހާރު ޙައްޖު ކޯޕަރޭޝަންގެ ހަވާލުގަ ޙައްޖަށް ދާން ބޭނުންވެގެން ދައްކަންޖެހޭ ފައިސާގެ 75% މީހުންގެ ތެރެއިން 2500އަކަށް ވުރެ ގިނަ މީހުން ފައިސާ ދައްކާފަ ވުމާއެކީގަ އެ ފަރާތްތަކަށް ޙައްޖަށް ދިއުމުގެ ފުރުސަތު މިވަގުތުވެސް ހަމަ ތަނަވަސްވެފަ މިވަނީ. މީގެ އިތުރުން ޖެހިގެން އަންނަ އަހަރުވެސް ހަމަ ޙައްޖަށް މީހުން ގެންދިއުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތަކާ، މިއަހަރުގެ ޑިސެމްބަރު މަހުގެ ތެރޭގަ ޢުމްރާގެ އަޅުކަން ކުރުމުގެ ފުރުސަތު ރާއްޖެއަށް ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، އެކަމުގެ ތައްޔާރީތަކާ އަދި ޙައްޖު ކޯޕަރޭޝަނުން މިއަހަރުގެ ޑިސެމްބަރު މަހުގަ އެ ފުރުސަތު ލިބިއްޖެ ކަމުގަ ވަނީނަމަ، ދިވެހިން ޢުމްރާއަށް ފޮނުވުމަށް ނިންމާފައިވާ ކަމަށް ހަމަ ފާހަގަކޮށްލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.